쪽을 채웠던 과거로 우리의 너무 소중한 사람이었던 널 사랑하면서 가끔씩 떠오를 기억 그 안에 네가 있다면 그거면 충분해 사랑을 했던 우리가 만나 지우지 못할 추억이 됐던 볼만한 멜로드라마 괜찮은 결말 자, 여러분 갑자기 목소리가 나와서 당황하셨나요? 요거 원래 좀 만들기 전에 작았었는데 계속 만들고 녹이고 만들고 업그레이드 하고 하니까 이렇게 좋으면 인쇄 게임에서도 양이 많고 책상 화면에서는 도저히 잘 안 잡히고 엄청 커갖고 이렇게 내려왔는데 그러니까 지금 바닥에서는 액계가 엄청 작게 보일지 몰라도 책상에 가면은 진짜 크게 보이거든요. 이게 만드는 방법은 수진젤로 젤몬을 조금 녹인 다음에 물로 그것도 녹여요. 조금. 그 다음에 다시 물 넣고 캔치제 넣고 액괴 넣고 번갈아 가면서 하면은 완성입니다. 이 액괴의 이름은 아직 저도 안 정했는데 나중에 정하면은 댓글 설명란에 적어놓도록 하겠습니다. 만약에 여러분이 댓글을 달아주시면은 여러분이 쓴 댓글도 참고할 예정입니다. 이제 이 액계가 얼마나 큰지 책상으로 한번 가보시죠. 자, 여러분. 근데 화면이 거의 다 꽉 차죠? 핑크가 꿀처럼 떨어지네요. 질긴 액계라 너무 좋네요. 이건 소개 영상이고요. 편집기를 제가 한번 바꿔보려 했는데 이게 좀 어렵더라고요. 사용 방법이. 그래갖고 저는 지금 있는 편집기를 계속 사용할 예정이고요. 나중에 글씨가 조금 바뀔 수도 있습니다. 몰드는 지금 스크락 모드가 조금 되긴 돼요. 근데 바로 없어지죠. 그리고 도구 몰드는 여기 찝는 구슬만 없으면 잘 되네요. 이게 양이 이렇게 많아진 이유가 처음에 크게 만들려고 제가 캔 젤몬 한 통을 녹였어요. 그 다음에 너무 양이 녹이고 나서 많은 것 같다 싶어서 반에 반을 했거든요. 그리고 만들었더니 이 정도의 양이 되었습니다. 캔치젤이랑 이렇게 반의 목숨이 날라갔다죠. 아무튼 이렇게 느낌이 좋은 액계가 탄생이 되었습니다. 거대거대. 나중에 액계 섞기 영상도 찍을 겁니다. 지금 거대갖고 잘 만질 수가 없어요. 손이 작기 때문에. 꼬집힌 손을 해도 배분할 때 크게 나옵니다. 이렇게 크게 나올 때도 있고 작게 나올 때도 있는데 아무튼 작게 나오면 좀 좋은 것 같습니다. 만약에 여기서 액기가 녹거나 물이 든다면은 리뉴랑 젤몬, 캔치젤 그리고 액괴 등으로 뭉쳐주시면 되겠습니다.
는 캔 치즈를 더 있고 하니까 이거를 아이고 카메라가 쓰러졌어요 여러분. 제가 잘못 쳐갖고 쓰러졌네요. 자, 아무튼 이렇게 넣어주면 이게 더 거대거대해진다는 거. 그리고 구슬에 있어갖고 지금 이렇게 한 번만 드러났다 놔도 4-5개가 되는 거 보셨죠? 그리고 이렇게 캔치젤만 많이 넣다 보면 이렇게 좀 손에 묻으실 거예요. 그럴 때마다 뭐 통에 들어갈지 모르겠지만 어휴 이거 크네요. 통 바꿔주고 오겠습니다. 자, 바꿔주고 왔는데도 거의 통이 꽉 차네요. 자, 강아지가 조금 지냈습니다. 부탁드립니다. 바꿔줬으니까 한번 만져볼게요. 헛. 역시나 툴싹거리네요. 툴싹툴싹. 화면으로는 조금 밝은 핑크로 보이네요. 실제로 화면에 보이는 것보다 더 밝은데 여기 좀 자세히 보면은 좀 마블링도 있는 것 같고요. 저는 여기 통을 바꿨는데도 너무 크네요. 꼭 여기 넣어주겠습니다. 다 넣고 오겠습니다. 자, 여러분이 그만 소개되었습니다. 지금 젤문은 이 정도의 반에서 만들었는데 지금 양이 엄청나고 마블링도 좀 보이네요. 그리고 색이 촌스러운 그런 게 아니고 중간 정도라서 아주 예쁜 것 같네요. 거품도 굿굿 잘 되는 젤게씨. 진짜 젤게 녹인 것밖에 안 한 거예요. 지금 질긴 것 같지만 길에서 보면 진짜 다 끊겨요. 그다음에 딱 수증제 여기 영상 찍기도 가지고 넣어갖고 이렇게 보이지? 자, 안 누겼으면 진짜 큰일 났습니다. 자, 그럼 이렇게 되었고요.